స్తోత్రం. వందనాలు మీ అందరికీ. మీ అందరూ సాయమినరే. మన ప్రభు రక్షకుడు యేసు క్రీస్తు పేదటే మరి ఈ వెనులరి వారి లైవ్ ప్రోగ్రామ్ మేము ఆహ్వానిస్తున్నాం. మీరందరూ సాయమినరే. మరి మీ ఆరోగ్యం సాయమిందే. నిజంగా దేవుడు మనల్ని చాలా కాపాడరు వినం. మరి ప్రతిరోజు మనకి కొత్త రోజు మనకి ఈశ్వరం వినం. మరి దేవుడికి బెచ్చుకో వందనా మనకి ఎత్తవాలి. నేను మరోసారి ఇలా మరి మీ ముందుకు వాసి ఇలా దేవుని వాక్యం మరి మీతో పంచుకున్నాక దేవుడికి సహాయంతో మరి అందుబట్టి దేవునికి వందనాకు మనడు నాడు దేవుని వాక్యం ఆడు ఊడకడ దేవుని వాక్యం బాత ఎత్తుకు ನನ್ನ సవితనిక ఇక ఊడుకు ఏపరికిన పనుగు 1వ అధ్యాయము 8వ వచనం. ఏపరికిన పనుగు 1వ అధ్యాయం 8వ వచనం మనడు చదువుతానన్న నాడు మన వాక్యం ఓడకడు గోని మీరు ఇವು తెలుసుకున్నట్టు శుభ్రమందని ఆత్మ మీ పొరటికి వత్తస్కే మీరు బలతిని ఏని తీరి అస్క మీరు ఎరుసలేంతే యూదయ నిన్నే సమరయ దేశతే ఈ లోకం అంతా కూడా నాకు సాక్షిగా మంత్రించోరే కెత్తావు. దేవుడు మరి ఈ మాట దీవిస్తూ మాడు వాక్యం చదువుతాడా మరి ఈ వాక్యతని పేసినాడు మనడు మరి వెళ్ళరి వాక్యం కూడా మన మనడు మరి క్యాన్సికడ ఈ మాటకెత్తావు. అయ్యో యస్సు పేపు ఈ మాటకెత్తా బేలందరికెత్తావు. మీరు మరి సుబ్రహ్మత ఆత్మ ద్వారా మీరు బలతిని మీరు ఏం తీరి ఎంత పయ మీరు ఎరుసలేంతే యూదయ నిన్న సమరి అయితే అలాగే ఈ లోకమంతా కూడా నాకు సాక్షిగా మీరు మంత్రించరే ఆಗ యేసు ప్రభు యేసు ప్రభు ಆಗ ಶಿಶುರಿಗಿಂತೋಡೆ ఈ మాటకెత్తడం మాడిగా మరి ఊడరు వినడ నిజంగా యేసు ప్రభు వాడు డొల్లేంచి వాడు గిరుడు తేత్తపయ చాలా మంది ಶಿಶುರಿಗೆ మొత్తం ಅವ್ರಿಗೆ వేడకత్తపయ వారు చాలా ప్రశ్న తలుపు మొత్తపయ యేసు ప్రభు చాలా విషయం వారితో తిరుగుతూ 40 రోజుకి నా మంచి వారితో చాలా విషయం తిరిగి ఇంచే వారు మాటకెచ్చడం బాధ ఎత్తుకు మీరు నాకు సాక్షిగా మరి మందవ్వాలి జరిగచ్చున్నాం అన్నమాట. దేవుడు వారు పెద్ద ఆజ్ఞ ఎత్తు వారికి ఆ బాధ ఎత్తుకు యేసు ప్రభుకి యేసు దేవుడికి వారు సాక్షిగా మందవ్వాలి జరే యేసు ప్రభునికి వారందరికీ వారు పెద్ద ఆజ్ఞ ఆಗ ఇత్తడిగా మాడిగా మరి ఊడరు మీనాడు మనడు ఈ యొక్క వచనత మనం చదువుతాడు నాడు మన ఊడుక్కడ మరి యేసు ప్రభుని గురించి మనం సాక్షిగా బేలం అందవాలి. మరి సాక్ష్యం బేలకెత్తాలి బాత అవుతుంది మన ఓడక్కడ. మరి ఇక సాక్షిగా మందటం ఏనది మన ఓడుకు ఒక గ్రీక్ పదం బాత వాడతారు ఎత్తుకు గ్రీక్ పదం నుంచి వస్తుంది బాత ఎత్తుకు ఇంగ్లీష్ అర్థం బాత ఎత్తుకు అతసాక్షి ఆదటం అనమాట. సాక్షి ఎత్తుకు అతసాక్షి మాటేర్ ఇంతనమాట. ఇత్కు అతసాక్షి బాత ఇత్కు బాత అతసాక్షి ఇత్కు మరి యేసు క్రీస్తు గురించి మనడు డొల్లి దాయనం కూడా మనడు మరి మున్నడికి మందటం ఇత్తది ఆ యొక్క అర్థం అవుతుంది అనమాట. అలా సాక్షిగా మందటం ఎత్తుకు బాత ఎత్తుకు మరి యేసు ప్రభుని గురించి కూడా మరి వాని గురించి డొల్లన్నం కూడా మనడు మరి సిద్ధపరిచి మనం మందవలు ఇస్తుంది ఆ యొక్క అర్థం ఇస్తుంది మాడిగా ఊడనాడు. యేసు బాతికత్తో మీరు శుభ్రమత ఆత్మ దౌర్యం పేరు మీరు బలతిని మీరు ఏం తిరిగిరికత్తో మరి శుభ్రమత ఆత్మ ద్వారా బలతిని ఏంటం మీద బయటకు బాత మరి నిజంగా మనకి మందని ఖండబలమే ఇవ్వయ్యో లేకపోతే మనకి మందని జ్ఞానమే ఇవ్వయ్యో కానీ మరి శుభ్రమత ఆత్మ మన హృదయత వత్తపయ్య ఓడు మనతో మత్తపయ్య మనకి ఒక ఆత్మీయ బలం ఎత్తది మనకు వెయితే ఎత్తుకు ఓండు మనతో మినో ఎత్తుದ ఒక ఆత్మీయతే ఒక బలం ఎత్తది మనకు వెయితే
ಆಸ್ಕೆ ಮಾಡು ಬಾತನ ಮನಾಡು మరి ತುಂಗಾಯ್ತಾడు. అయ్యో ఒక సుబ్రహ్మత ఆత్మ ఆ బలము ఇత్తదిల్లు పతి మనాడు బాత తుంగారు నాడు మన ಬೇಣತ್ಕ ಸಲೆ ಸೇವ ತುಂಗನಡತ್ಕನ ಅವರು ವಿಶ್ವಾಸಿಗ ಮೊತ್ತನತ್ಕನ వాడు బాధ తుంగనెత్తుకన సుబ్రహ్మత ఆత్మ నీకు సాయం ఎత్తది మనకి చాలా అవసరం, బెచ్చు అవసరం ఉంది. ఆ సాయం ఇందనేది ఇల్లు పోతే మన బాధ తుంగారు. అయ్యో ఆ యొక్క బలము వాని యొక్క శక్తి మరి మన ఒకటి ఇల్లు పోతే మన బాధ తుంగారు. వాడు మన బెస్కే వాడు మనతో మినో వాడు మన బెస్కే మనకి సాయంతో కూడా మినో కాబట్టి మనడు మన విశ్వాస జీవితం మనడిలా మరి మున్నటికి అందరూ ఇద్దరు మనగా మరి ఓడు మినడ మరి నిజంగా దేవుడు బెచ్చో సాయంతో బాధ సుబ్రహ్మత ఆత్మ తిని మనకి ఈదనకి వాడు ఇత్తో కూడా వాడు మనకి ఇత్తో కూడా వాడు మనతో బెస్కెట్ కూడా మందనకి మరి సుబ్రహ్మత ఆత్మ తిని మనకి ఇత్తో ఆ గదే కచ్చడం మీరు ఇత్తో అక మరి మీరు ఇత్కు బేనవైతో ఇంచరు మన డూడ్కు మీరు ఇత్తగా అగ్గ మరి యేసుక్రీస్తుని శిశువులు కోరు మత్తరు, తర్వాత అపోస్తులకు కోరు మత్తరు, ఇంకా చాలామంది విశ్వాసం పొందొచ్చాక దాంతోపాటు మీరు ఇత్తపయ మరి నన్న వేతన తర్వాత నిమ్మ కూడా అగ మినడు మీరు ఇత్తపయ ఆ జాగ్రత్త మరి మనందరూ కూడా మరి విశ్వాసరికి నా బేన మనందరూ కూడా ఆ మీరు ఇత్తగా ఆ పదంతే మరి మనందరూ మినడు. అందుకని యేసయ్య ఇలాగెత్తాం మీరు మరి సుబ్రహ్మతాత్మ మీ ఒకటి వత్తపై మీరు బలతిని మీరు ఏం తిరి ఇత్త అనమాట. మరి సుబ్రహ్మతాత్మ మరి బెస్క వేస్తాం మన ఒకటే బెస్క మనతో ఎత్తుకో మన బెస్కత్కి యేసు ప్రభు నమ్మితాడో మన సొంత రక్షకుడు మనల్ని అంగీకరిస్తాడో ఆస్కే ఓడు మన ఒకటే మంచి మనతో బెస్కెట్టుకోండి మనతో మనడు మరి డొల్లి దాని చేయకపోండి మనతో మంచి మనని మంచి అర్థం వండు మరి మున్నడికి తీసిపోతావు నడిపిస్తావు. అలాంటి సుబ్రహ్మత ఆత్మ వాడు మన ఒకటే వండు మినో మనతో వాడు మనకు బలతిని మనకి ఈతావు. ఇంకా బాధ్యత ఏసయ్య మీరు బలతిని పొంతపోయా మరి ஒரு బెగ యేసుప్రేమ సాక్షిగా మన వల్లలే మరి ఎరుసలేంతే అయ్యో ఎరుసలేం దేశతే దాని తర్వాత సమరయతే యూదయతే దాని తర్వాత సమరయతే దాని తర్వాత మరి ఈ లోకమంతా కూడా మీరు యేసు ప్రేమ సాక్షిగా మందాలని జరగ మన డోడన్నారు. మరి ఇచ్చుకు బెదరమైన మన ఊడ్కు మరి ఎరుసలేం ఎత్తది బ్యాలెంజర్ వ్యక్తికు ఎరుసలేం ఎత్తది మరి మన నారు లే మన మందని ఆ ప్రాంతం అతుకు మరి యూదయ ఇత్తది మన మందని రాష్ట్రం ఇంద్రదత్తుకు మరి సమరయ ఇత్తది మన మందని దేశం మరి ఇత్తది ఇందనట్టు వేయితేగా తర్వాత ఈ లోకమంతా ఎత్తుకు ఈ ప్రపంచం అంతా ఈ లోకమంతా ఇత్తది వేత అనమాట. మన బెగ మన సాక్ష్యం అందలే మన మొత్త జాగ్రత్త మన రాష్ట్ర అయితే మన దేశ అయితే ఈ లోకమంతా కూడా మన సాక్షిగా మనం అందవాలి. మరి బాధ అనే విషయం సాక్షిగా మనం అందవాలి. ఇంకా మన డోడ్కు మరి యేసు ప్రేమను గురించి సాక్షిగా మనం అందవాలి. మరి యేసు ప్రేమను గురించి సాక్షిగా బేళ మనం అంటారు. మరి బాత విషయం మీద పేసి మనం సాక్షిగా మందవాలి ఇదికు మరి ఇదే ఏ పరిధిని పనిగిని మనం వీడతాడు 4:20 వచ్చిన మనం వీడతాడు ಆಗ ಪೇದರು ಅವನವ್ರು ಬಾತ್ಕೇತೋ ಮಮ್ಮ ಬಾತತ್ ಕೂಡ್ತಮೋ ಬಾತತ್ ಕ್ಯಾಸ್ತಮೋ ಅದೇ ಮಮ್ಮ మీకు ಕೆಚ್ಚನಂ మమ్మ బోధిస్తున్నాం ఎదురుకైతో మమ్మ ఊడిలోది మమ్మ కేంజిలేదు మమ్మ మీకు బాత్ కెత్తటం పిల్లలు మనకి అవుతారు. అలాగే ఒకటో యోవానైతే యోవని ఆ పత్రికత కూడా అలాకేమంది మనం బాతత్ కూడతామో మనం బాతత్ క్యాస్తామో మనం బాతత్కు మరి కేటి ఓడతామో వీటిని గురించమమ్మ మరి మీకు ఎచ్చనామి జరగా మంతే. మరి యేసు ప్రభు గురించి ఆ రోజు మన శిష్యులు బాత ఓడుతారు ఇదికు మరి యేసు ప్రభుని గురించి వాడు తుంత గొప్ప గొప్ప కార్య వారు ఓడుతారు. యేసు ప్రభు తుంత అద్భుత కార్య ఓడుతారు. వాడు తుంత స్వస్థత గురించి ఓడుతారు. తర్వాత వాడు కెత్తని మాట వారికి ఆస్తారు. తర్వాత వాడు మరి అందరి గురించి ఈ లోకದ అందరు పాపం తుంగుతారు వినాలి కానీ అందరి గురించి వాడు ఆ సిలువ పొర్రు మరి ఎత్తరు కారుస్తూ ఓడుతారు. వాడు డొల్లి ఎత్తేది ఓడుతారు. వాడిని సమాధి తుంగుతుంది ఓడుతారు.
ಒಂದು ಗಿರುಡಿ ತೇದಿ ಹೊರತು ತಿರ್ತದ್ದು ಕೂಡ ಅವ್ರು ಓಡ್ತಾರೋ ಅವ್ರು క్యాన్స్తారు కూడా. ఇవన్నీ విషయ ఆ గమన శిష్యులకు అందరికీ తెలుసు. అందుకనే యేసుపై బాధికెత్తాం, మరి మీరు నాకు సాక్షిగా మంతిరి నరికెత్తాం. యేసుపై సాక్షిగా ఆ రోజున మన శిష్యులకు, మరి ఏపరీర్కు, తర్వాత విశ్వాసులకు ಅವರಂదరూ ಬೇಲ ఏసయ్య ಕೆತ್ತಂಡು ಅವ್ರಿಗೆ ಆಜ್ಞೆ ಇತ್ತಂಡು. నాడు మనం కూడా అదే ఆజ్ఞ మనకి ఇస్తున్న బాధ్యతకు ఈ లోకం అంతటా మరి యేసులేమితే యూదే అయితే సమర అయితే మరి ఈ ఈ లోకం అంతా కూడా మీ నాకు సాక్షిగా మినిరింజరే మరి యేసు ప్రేమికచ్చును. మరి నాడు నిజంగా మనడు యేసు ప్రేమికి అలా సాక్షిగా మనం వినడే వరుసలు మనడు ఆలోచన తుంగవాలి. మనడు నిజంగా మనం అందరిని జాగ్రత్త సాక్షిగా మనం వినడే. తర్వాత మనడు మన రాష్ట్రతే మన సాక్షిగా ఉంటుంది వినడే. ఈ దేశంతే యేసు ప్రభువుకి సాక్షిగా మనం వినడే. తర్వాత ఈ లోకమంతా కూడా ఒకవేళ ఈ లోకమంతా ನಿಮ್ಮ ಅಂಜಿ మరి ಬೈದಾನ ಅದಕ್ಕೂ ಒಂದು ಸಾಕ್ಷಿగా మినినే ఇతను మనడు ఆలోచన తుంగవాలి. నేను ఇక ఎవరు తోపిస్తాను ఈ గూడ్కు మీకు కొంచెం అర్థమైతే బాధ్యతకు దీన్ని ఇక బేల తొత్త ఇస్తుంది మీకు కొంచెం అర్థమవుతుంది అనమాట. ఇక మీకు బాధ వేడకి వస్తుంది. ఇక ఊడ్కు ఏసుబే బాధకెత్తో ఎరుసలేంతే ఇతుకు హోమ్ సిటీ ఇతుకు బాత నిమ్మందని ప్రాంతం అయ్యో. తర్వాత యూదయ ఎత్తుకు బాత నిమ్మందని దేశతే, సమరయ ఎత్తుకు బాత నిమ్మందని మరి ప్రపంచాది లోక తిందరే. తర్వాత ఈ లోకం అంతా ఇత్తదిగా మండిగా ఊడో మేడ వాళ్ళకే నిమ్మందని జాగతే, నిమ్మందని రాష్ట్రతే, తర్వాత నిమ్మందని దేశతే, తర్వాత ఈ ప్రపంచం అంతా ఈ లోకం అంతా కూడా నిమ్మ సాక్షిగా మేనునిత్తది మాడు మరి ఊడవాలి. మరి అలా మన సాక్షిగా మనం వినడే నిజంగా అంటే యేసు ప్రేమికి అలా సాక్షిగా మనం వినడే ఇత్తది మనం ఊడవాలి. మన బెగ్గ పందుగనక కావచ్చు, తర్వాత మనం సేవతో కనుక, తర్వాత మన ప్రార్థన దాయనక మన నాటే మన ಬಂಧುರಕ್ಕೆ ಮಧ್ಯ తర్వాత బెగ్గెత్తుకొని సరే ఏసు ప్రేమకి ನಿಮ್ಮ సాక్షిగా మీరినే ఒకసారి నీకు ఒకసారి ನಿಮ್ಮ ప్రశ్న తలుపుకొని మన మాటతే మన మరి మన ప్రవర్తనతే అన్ని విషయాతే ಒಂದು ಸಾಕ್ಷಿಗೆ మనం మీరడైతుంది మన బెస్కెట్ మనం ಓಡవాలి. వారికి ఉన్నదేకెత్తో ఏసు వ్యవధికెత్తో మరి శుభ్రమత ఆత్మతి మీరు మరి బలం పొంది తీరి దాని తర్వాత మీరు బాత్తం కావాలి. ఎరుసలేమితే, తర్వాత యూదయ అయితే, తర్వాత సమరి అయితే, దాని తర్వాత ఈ లోకం అంతా కూడా మీరు నాకు సాక్షిగా మంత్రి దొరికెత్తారనమాట. చాలామంది దేవుని సేవకులకు మరి యేసుక్రీస్తు సాక్షిగా వారు మత్తరు, అత సాక్షిగా వారు అత్తరు. మనకు తెలుసు అయ్యో మరి 1992 మరి గ్రాహం స్టెయిన్స్ అని ಅವರು ಅಣ್ಣಲು మరి పాస్టర్నలు మరి ఒరిస్సా రాష్ట్రంతో ఉండు ఆస్ట్రేలియా నుంచి వాసగా సేవతుందనసుకే మనకు తెలుసు భారత్తో మరిని మరి ఒక రోజు ಮುಲ್ಲಿಪೆಟ್ಟು ಒಂದು ಬೇಗ ಪಾರ್ನ ಕಂಜಿ ವಾನಸ್ಕೆ ಆಗ ಒಂದು ಮಂದನ ಕಾರ್ದೆ ಓಡಿನಂತ ಒಂದು 20 మర్కు ఆ కార్ది మొత్తపయ మరి చాలా మంది బేదకు మరి ఈ యొక్క సైతానుకి సైతాన్ దోరింపినే మరి ఓరు వాసి చాలా మంది జనాకు మరి ಆಗ ಮಂದನ ಅನ್ನನೆ ತರ ಒಂದು 20 పిల్లకిని కూడా ಅವರು ಆ ವ್ಯಾಂತ್ ಮತ್ತಪೈ ಅವರని ಆಗ ಕಿಸ್ಸುವಾಟಿ ಅವರని ಅವು ಕಿತ್ತಟ್ಟು ಮಂಡು ಬಿಡ್ತಾರೆ. మరి మూడు అత యేసు ప్రేమకుండా అత సాక్షిగా అత్తటి మాండు ಅದು మరి ఈ యొక్క ఈ భారతదేశతే ಅವರು పెద్ద సాక్ష్యంగా మింది ಅವರು సాక్షిగా ಒಂದು బిస్కెట్కి మినం అది ఒక చరిత్ర దాసత్తనమాట. ఈ భారతదేశం అందరూ కూడా చాలా బాధ్యతతో వస్తే నిజంగా దాని గవర్నమెంట్ కూడా బాధ్యతతో వస్తే భారత్కు అచ్చమంది సేవతుంగునని యేసు ప్రేమ మాటకెత్తనని తర్వాత కుష్ఠరోగిని దగ్గర వచ్చి పందుగునని వారిని మరి అవికిత్తారు. చిన్నపిల్లలు మొత్తం అవికిత్తారు జరే చాలామంది చాలా బాధపడతారు కదా. యేసు ప్రేమకి వాడు సాక్షిగా వాడు అత్తటిగా మాడు ఈ భారతదేశంతో మనం ఓడతాడు. అలాగే బైబిల్ కూడా చాలామంది సాక్షిగా అత్తారు మనని. ఇంకా మరి మున్నడి మనం వీడితాడు స్తేపానిందనాడు కూడా బేలా ఉండి అత సాక్షిగా అత్తో ఇతను మనం వీడితాడు. చాలామంది జిమ్మిలేట్ కావచ్చు, ఇంకా చాలామంది అన్నోరు పాస్టర్ అందరూ కూడా అక్కరోరు అందరూ కూడా చాలామంది
ಅವರು దేవునికి ಹತಸಾಕ್ಷಿಗೆ ಅವರು ಹತ್ತರು. దేవుని సేవ ತುಂಗೋರೆ, దేవుని మాట ಕೆಚ್ಚೋರೆ, మంచి పని ತುಂಗೋರೆ, దేవునికి ಹತಸಾಕ್ಷಿ ಅವರು ಹತ್ತರು. దేవుని సాక్షిగా మందటం ఎందుకు బాధ్యతకు దేవుని పందుంగరే పదం సావు వత్కని సరే దానిని మరి ఎదిరిసి మరి సావు బాత వత్కని ఎదిరిసి మాడు దేవుని పని తుంగటం వాళ్ళ సావు వత్కని సరే దానికి వ్యర్థకుండా మరి మున్నెడదేయటం ఇతుకు అలా సాక్షిగా మందటం ఇతుకు దేవుని గురించి సాక్షి అదనం కూడా మనం సిద్ధపరిచి మాడు మరి మందటం. మన మందం జాగ్రత్త అవ్వచ్చు, లేదా మన రాష్ట్రతే, మన దేశతే, బయటకత్కి ఈ లోకం అంతా కూడా నేను బెగన ఉడునకు మాత్రం అగ్గ కూడా మన దేవుడికి సాక్షిగా మాడు మరి మందవులు ఇత్తది యేసు ప్రభు ಒಂದು మాట ಈಗ మరి ಕೆಚ್ಚರು ಮಿನು యేసు ప్రభు ನಿಮ್ಮ సాక్షిగా మందవు రోడ్డు మనకి మరి ಕೆಚ್ಚರು ಮಿನು ಇತ್ತದ ಮಣ್ಣಿಗೆ ಓಡಿನಾಡು సుబ్రహ్మత ఆత్మ బతిని పొంతపయ మన బాత్తం కావాలి మనడు మన మందం జాగ్రత్త ఈ లోకతే మన రాష్ట్రం మన దేశం ఈ లోకం అంతా కూడా మన బాత్తం వల్లే యేసు ప్రేమ ಅವರು సాక్షిగా మన మంద అవ్వాలి. ఈ యొక్క ఏ పరిధి పనుగు ఈ యొక్క పుస్తకத்தை మన అద్దె ఊడితాడు మరి 1వ అధ్యాయం నుంచి మరి 12 వరకు ఊడుకు మనకి మరి పేతురు మరి యెరూషలేంతే యూదయ సమరయ అయితే ఒక బేలా సేవ దుంకుతుంది మన ఊడితాడు. తర్వాత మరి 13 నుంచి మరి మిగతా అధ్యాయాన్ని ఊడుకు మరి 28 వరకు మన ఊడుకు మరి అపోస్తులు ఏపరియత్త పౌలు ఓండు మరి అంత్యోక అయిందని ఆ ప్రాంతத்து మంచి ఈ లోకమంతా కూడా మరి యేసు ప్రభుని కుశలి కాబట్టి బేల మరి మున్నటి తీసుకొస్తే మన ఊడితాడు. ఇప్పుడు పేతురు యెరూషలేంతే యూదయ సమరయ అయితే ఈ యొక్క ప్రాంతానికి వాడు దేవుని యేసు ప్రభుని కుశలి కాబట్టి వాడు మరి పేస్తట్టుగా ఇంకా చాలామంది విశ్వాసులు కూడా ఈ కుశలి కాబట్టి వారు మున్నటి తీసుకొస్తారు వాడిని ఊడితాడు. అలాగే ఏపరైతే పౌలు కూడా వాడు మరి ఈ ప్రపంచం అంతా అన్ని చాలా ఖండాకిని తర్వాత చాలా ప్రాంతాకిని వాడు మరి యేసు ప్రభుని కుశలి కాబట్టి బేలా తీసుకొస్తా ఇతడు మన ఊడితాడు. దేవునికి వందనాకయ్యో నాడు మరి మనగ్గా మరి మన్నారు కూడా యేసు ప్రభుని కుశలి కాబట్టి వాసం ఎందుకు మరి బెచ్చు మరి దేవుని యొక్క ఆ యొక్క ప్రణాళిక దేవుని యొక్క ప్లాన్ ఇతడు మన ఊడితాడు. బెచ్చు మంది అన్నోరు అక్లోరు అయ్యో మన నాటంకి మన మందరి ప్రాంతంకి వాసి ఓరి మందరి ప్రాంతం మరి విడిసి వాసి మన మందరి ప్రాంతం వాసి వారు మరి సేవ తుంగుతారు. మరి అన్నోరు పేసి మరి దేవుడికి మరి వందనాకు అయ్యో వాళ్ళందరూ సేవ తుంగుతారు కాబట్టి మనం కూడా నేను కుశల కబురుతుంది ఈ లోకమంతా మరి కుశల కబురు దయావలిందరే మరి సాక్షిగా మందలిందరు యేసు ప్రభుకి ఎత్త మాటకిని ఆ రోజు మన శిష్యురు కోరు మరి ఆ యొక్క యేసు ప్రభు ఆగితిని కేంచి వారు కుశల కబుడిని పేస్తారు. మన భారతదేశం కూడా మొట్టమొదటిగా మరి 52వ సంవత్సరతే ఏపరియత్త ఆ తోమ వాడు మన భారతదేశానికి కుశల గారు తీస్తూ వాడు కేరళ తమిళనాడు తర్వాత గోవా ఆ ప్రాంతానికి కుశల గబురు మరి మొట్టమొదటిసారిగా వాడు మరి మన భారతదేశಕ್ಕೆ పేస్తూ మన ఊడితాడు చరిత్ర. వాళ్ళకి నాడు మరి మనకు కూడా బాధ కుశల గబురిస్తుంది మరి మిందే అత్కన ఇంకా చాలా ప్రాంతకిని కూడా యేసు ప్రభుని కుశల కబురిస్తుంది ఇంకా చేరలే. ఇంకా చాలా ప్రాంతం మీద చాలామంది ప్రజా గుంపు వారు మినరు వారికి యేసు ప్రభు తెలియవు. మమ్మల్ని ప్రాంతం కూడా మరి యేసు ప్రభుత్వకు చాలామంది తెలియవు. మమ్మ బస్కన ఆ కుశల కబురు వారు కెత్కు వారు తలిపితారు యేసు ప్రభు ఏనేంజో తలిపితారు మమ్మకైతము వాడు మరి ఈ భూమి ఆకాశం తుంగుతుంది దేవుడు వండేందని మమ్మకైతం మరి ఓండే రక్షకుడిందరు మమ్మకైతాం వారికి నాంటి వారు కూడా ఒకటి నిజం కొడుకు మనకైతే బెచ్చో టెక్నాలజీతో మీదే అయ్యో ఫేస్బుక్ మీద వాట్సాప్ మీద యూట్యూబ్ మీదే అయ్యో తర్వాత ఫోన్ మీద అన్నీ మీద కానీ ఇంకా చాలామందికి మరి యేసు ప్రభు ఏంటో తెలియవు. మరి కుశలకు ఎవరు బాత అందులే ఇతుకు యేసు ప్రభుకి ఆజ్ఞ ఇంకా మరి పూర్తి ఆదిలే అయ్యో ஒரு பாஸ்டர் ఇలా கத்தோம் ఒకసారి ஒரு பாஸ்டர்ல ஒரு நாட்டம் கத்துண்டாலே 60 ಮಂದಿ ನಾಟನ್ ಆ ನಾಟನೆ ஒரு ಕೊಟ್ಟು ಮತ್ತಲೆ ಆ ಕೊಟ್ಟಿನಾಗ ಒಂದು ಬಾತ್ ಹೊಡ್ತಾನಲ್ಲೇ ஒரு కోకోకోలా బాటిల్ ಹೊಡ್ತಾನಲ್ಲೇ చాలా ఆశ్చర్యపడుతున్నాను. అరే ఈ కోకోకోలా బాటిల్ ఇగ్గ కూడా మిందే
ఇక నేను సిగ్నల్ వెళ్ళే బాధలే, ఇక ఫోన్ కూడా మొన్న అసలు అడిగితే మిందే ఈనారు, ఇంకా చిన్న కొట్టే మిందే, కానీ ఇక కూడా కోకోకోలా మిందే. ఎందుకు ఈ కోకోకోలా అవుతుంది, ఈ ప్రపంచం అంతా తెలుసు, లోకమంతా తెలుసు, ఈ నాటిన మందులో కూడా తెలుసు, ఈ అడిగితే మందులో కూడా తెలుసు మనం అనుకుంటాం మళ్ళీ. మరి నిజమంత దేవుడు యేసు ప్రభుంజరే, యేసు క్రీస్తుంజరే. మరి ఓని కుశలకి ఎవరు భార్య ఇంకా చాలామంది తెలియలేంజారు, చాలా బాధపడుతున్నారు. అయ్యో నాటి కూడా చాలా ప్రాంత కూడా మరి యేసు ప్రభుని కుశలకి ఎవరు అందని ప్రాంతం చాలా మెయిన్ ఎత్తుకు మరి బెచ్చ బాధ. నాడు ఒక నిమ్మనన్న మరి యేసు ప్రభు గురించి మనం తెలుసుకుంటాడు, ఆ కుశల కబురు బాధ మనం తెలుసుకుంటారు. బెచ్చో గొప్ప ధన్యత. అయ్యో దేవుడు మన పట్ల ఉండు మరి కృప మనం దయ తోపిస్తా కాబట్టి మనం కూడా మరి కుశల కబురు వస్తే తర్వాత మనకైతే బైబిల్ మీదే తర్వాత మనడు కొన్ని రక్షణ మన అంతాడు. యేసు ప్రభుకి దండాపాటలు మన నిజంగా. అయ్యో నేంటి రోజు ఇలా ఇచ్చే చదువు మీదే, ఇచ్చే టెక్నాలజీ, ఇచ్చే ఫోన్కి పోతా అన్నీ మీనా, కానీ చాలా ప్రాంతానికి యేసు ప్రభు అని ఇంకా తెలియదు. కొన్ని కుశల గారు బాత ఇంకా తెలియదు. ஒரு గుడ్డిగా ஒரு బతుకరు మినోరు, గుడ్డిగా ఓరు బత బేనక ఓరు మొడకరు మీరు మినోరు. కానీ నిజమత్త దేవుడు బేనోంజరే, తర్వాత ఈ భూమి తిని ఆకాశం తుంకుతా దేవుడు బేనోంజరే వరకు చాలా మంది తెలియదు. అందుకనే యేసుక్రీస్తు లెక్కతో మీరు మరి సుబ్రహ్మత ఆత్మ ద్వారా బలం పొందితే మీరు పొంతపయ యెరూషలేంతే, యూదయ అయితే, సమరయ అయితే, తర్వాత ఈ లోకమంతా కూడా మీరు నాకు సాక్షిగా మీరు మందిరింది కత్తం. అయ్యో వాళ్ళేమ్మ దేవుని సేవ అవుతుందని బేళ, లేకపోతే ఒక విశ్వాసకుని మీనని బేళ, నిజంగా సాక్షిగా మాడడం మందనాడే, నిజంగా మన సాక్షిగా మనడే మంజనాడు అవుతుంది. మనడు ఒకసారి మరి మనడు ప్రశ్న మనడు వాడుకునే వాళ్ళు మనడే బరితుకు ఏసయ్య ఆ రోజు వాడికి ఎత్తో బ్యాలెంజర్కి ఎత్తో మరి నా సాక్షిగా మన ఎత్తపయ్య చాలామంది మన శిశువుకు ఈ ఏపరికి అందరూ కూడా యేసు సాక్షిగా ఎవరు మత్తరు, అత సాక్షిగా ఎవరు వస్తారు. ఈ ప్రపంచానికి ఈ లోకమంతా కూడా కుశలుగా ఎవరు పేసెత్తారు. అయ్యో మరి ఊరవుటే చాలామంది, అయ్యో మరి 11 మంది కూడా ఎవరు యేసు ప్రభుని గురించి ఎవరు అత సాక్షి అత్తరికి మండు పెడతారు. ఇందుకు ఊరందరినీ అవకిత్తారు. యేసు ప్రభుని కుశలకి ఎచ్చన్నారు ఏం జరే, మంచి మాటలకి ఎచ్చన్నారు ఏం జరే, నిజమత దేవుటైన ఎవరికి ఎచ్చన్నారు చాలామందిని అవకిత్తారు. అయినా సరే వారు వెనుదిల్లారు. అయ్యో యేసు ప్రభుని గురించి దేవుడి గురించి వాడు ఊరు మరి బెగ్గత్కని సరే ఆ కుశలకి ఎవరు పేసేవారు మరి ప్రకటిస్తారు. మన ఓడినాడు నాడు నిమ్మందని ప్రాంతతే, నిమ్మందని జాగతే, నిమ్మందని రాష్ట్రతే, నిమ్మందని దేశతే, ఈ లోకమంతా కూడా మరి యేసు ప్రేమ సాక్ష్యం ఉందనకి మరి నిమ్మ నాన్న వినాడు. మరి నీని నాన్న కూడా ఆ యొక్క దేవుడు ఎన్నుకుంటాం. మరి ఆ దేవుడు ఎన్నుకుంటాపోయా నిమ్మ నాన్న కూడా మరి బేల మంది అవ్వాలి. ఓన్ సాక్షిగా మరి మన మందనాడే, ఓన్ సాక్షిగా మరి నిమ్మ నాన్న నిజంగా మందనాడే ఇత్తదు వస్తారు మనడు మరి ఆలోచన మన తుంగవాలి. ఓ సాక్షిగా మరి నిమ్మనాడు మినాడే ఒకసారి నిమ్మనాన్న ఆలోచన తుంగవాలి. మరోసారి నన్న ఆ వాక్య నన్ను చదివి నన్న మరి ముగిస్తాను. ఈ గోడటి గోని మీరు ఇవి తెలుసుకున్నట్టు సుబ్రహ్మణ్యని ఆత్మ మీ పొరటికి వత్తస్కే మీరు బలతని ఏనితిరి అస్క మీరు యెరూషలేంతే, యూదయ సమరయ దేశతే, ఈ లోకమంతా కూడా నాకు సాక్షిగా మంత్రించోరే కెత్తాం. అయ్యో బెచ్చ గొప్ప ధన్యత. అయ్యో వాడు బేనకెత్తావు మనకెత్తావు. అయ్యో మరి బాధకెత్తావు ఇతుకు సుబ్రహ్మణ్య ఆత్మతిని మీరు యాంతపై మీ ప్రవక్తస్కి మీరు బలం ఏం తెరించుకెత్తావు. మన బాధతో ఎదురుకెత్తావు మీరు మరి యేసు ప్రభుకి సాక్షిగా మందవాలని జరిగెత్తావు. మరి బెగ్గ మాడు సాక్షిగా మందవాలి ఇతుకు మరి యెరూషలేంతే, యూదయ, సమరయ, ఈ లోకమంతా. అయ్యో దేశత్ ఈ లోకమంతా కూడా ఇతుకు నిమ్మందం జగతే, నిమ్మందం రాష్ట్ర, నిమ్మందం దేశతే, ఈ ప్రపంచమంతా ఈ లోకమంతా కూడా నిమ్మని సాక్షిగా నిమ్మ మందవలించరే యేసు ప్రభు మలసర గుర్తుంగును ఈ సాక్ష్యం బేలమైంది.
మంచి సాక్ష్యం కలిగిన మినినే దేవుడు తప్పకుండా వాడు మనని మంచి సాక్షిగా మనడానికి కూడా మన సహాయం తింటాం. ఒకసారి ఒక సంఘటన జరిగితే నాకు ఎత్తి నన్ను మరి ముగిస్తాను. ನನ್ನ ಎಂಟೆಕ್ ತುಂಗನಸ್ಕೆ ನನ್ನ మరి కాలేజ్ జాయిన్ అత్తాను. జాయిన్ అత్తపోయి ನಾನು ತುಂಗನಸ್ಕೆ ஒரு వారం తర్వాత రెండో వాರತ್ತೆ మా ಕ್ಲಾಸ್ಮೇಟ್ ಅವರು ವಾಸ್ ತಲುಪ್ತು. ನಾ ವಾಸ್ ತಲುಪ್ತು ನಿಮ್ಮ మరి యేసుప్రేమ ನಂಬ್ತು ನೇಂಜರ್ ತಲುಪ್ತು. ನಿಮ್ಮ యేసుప్ರೇಮ ನಂಬ್ತು ನೇಂಜರ್ ನಾನು ವಾಸ್ ತಲುಪ್ತು. కానీ ನಾನು ಬೆಸ್ಸಿಗೆ ಎತ್ತಿಲ್ಲ. ನನ್ನ యేసుప్ರೇಮ ನಂಬ್ತಾ ನೇಂಜರೆ ನನ್ನ మరి ನಾನು ಪ್ರಾಂತದಿಂದ ಬೈಬಲ್ ಚದಿವಿతే ನಾನು ಬೆಸ್ಸಿಗೆ ಎತ್ತಿಲ್ಲ. ಒಂದು ವಾಸ್ ನಾನು ತಲುಪ್ತು. ನಾ ಬೆಚ್ಚು ಆಶ್ಚರ್ಯ ಮತ್ತೆ ಅರೆ ನಾನು ತಲುಪ್ತಾ నీకు ಬೇರೆ తెలిసింది ನಾನು ತಲುಪ್ತಾ. నా ಬೆಚ್ಚು ಸಂತೋಷ ಮತ್ತೆ ಒಂದು ತಲುಪ್ತಾ నీకు ಬೇರೆ తెలుసు ನಾನು ನಂಬ್ತಾ ಇದ್ದೆ ನಾನು ತಲುಪ್ತೇನೆ ಅವನು ಗಿರಡು ಒಣಕೆತ್ತೋ ನನ್ನ మరి యేసుప్రేమ ಬಿಟ್ಟಿನಿ ನಂಬ್ತೋರ್ದೊಟ್ಟು ನನ್ನ ஒரு 3 సంవత్సరాలు ನಾನು ಮತ್ತನ್ನು జరికెತ್ತೋ ನನ್ನ మరి రూమిని మత్తస్కి ನನ್ನ మరి చదవనస్కి ನನ್ನ మరి యేసుపెట్టి ನಂಬ್ತೋರ್ದೊಟ್ಟು ನನ್ನ ಮತ್ತನು ನನ್ನ ఓ జీవితం నన్ను ఊడ్తాను. నాకు తెలుసు ఓ బేలం అంతా ఒడికెత్తో ఆ మాట ಕೆತ್ತಸ್ಗೆ నాకు చాలా ఆశ్చర్యం ಮತ್ತೆ. తర్వాత చాలా విషయాలు ನಾನು ಓಂತ కూడా నన్ను ಕೆತ್ತను యేసుప్రభు ನಾನು ಕೆತ್ತను ಅಂತ కూడా ಇದಕ್ಕೂ నా గొప్పతన బాధ కానీ ఓండు నావటే మరి బాధతో నాకు తెలియ కానీ ఓండు వాసి ఆ మాట తలతపై నాకు చాలా సంతోషమితో నాకు వస్తే ఒక సాక్షిగా మరి నిమ్మనన్న మందవాలి అయ్యో మనడు మరి చదవని ఆ స్థలత అవ్వచ్చు ఆ జాగాతే మరి పందుగని జాగాతే తర్వాత ನಿಮ್ಮ ఉద్యోగం బతుంగని జాగాతే అయ్యో ನಿಮ್ಮ సేవ ತುಂಗని జాగాతే మరి అందరూ ఊడితారు ఇటు ಬೇಳ ತಿರುಗಿತು ಬೇಳ ಮಂತೋ ఇటు బాధ తింగితే ఊడరు మంతరు అన్నీ గమనిస్తారు మంతరు అయ్యో గమనిಸಿ ಅವರು యేసుప్రేమ ನಂಬ್ತಾಳೆ ఇలా మంతోళ్ళు అన్ని ಅವರು గమనిస్తారు ಅವರು కనిపెట్టుతారు. అయ్యో నీ సాక్ష్యం నాడు బేళ మీదే అయ్యో మన సాక్ష్యం బేళ మీద నాడు మన మాట అయ్యో మన ప్రవర్తన మన జీవితం అయ్యో మరి మన తుంగని పని ఇవన్నీ బేళమేనా దేవుడికి మంచిగా మనకే నిజంగా మన దేవుడి సాక్షిగా మనం వినడే ఇతరులు మన బెస్కెట్కి మనడు మరి ప్రశ్న వాడుకునేవాళ్ళు అయ్యో మరి సుబ్రహ్మతో ఆత్మ నీ ఒకటి నా ఒకటి విను మరి మన బలం పొందుతాడా ఆత్మీయంగా మన బలం పొందుతాడా మరి ఇంక నిమ్మనన్న దొంగన పని బాధ్యతకు ಒಂದು ಸಾಕ್ಷಿಗೆ ಮಂದటం మన జగతే మన రాష్ట్రతే మన దేశతే ప్రపంచతే లోకమంతా కూడా ఓనికి సాక్షిగా ಮಾಡು ಮಂದటం నేను బెగ్గత్కన్ సరే యేసుప్రేమ సాక్షిగా ಮಾಡು ಮಂದటం లూకా కుశల కబుడు 24 అధ్యాయం కూడా అదే రాయిస్తో అయ్యో లోకమంతా కూడా సాక్షిగా మందటం అయ్యో ఈ లోకమంతా కూడా కుశల కబుడు కత్తడం మరి యేసుప్రేమ సాక్ష్యం బాతకు యేసుప్రభు ఈ భూమి ఆకాశం తుంగ దేవుడు ఉండే మరి బెస్కత్కు మనసు పాపతుంగతోడో ఈ లోకದ ಮಂದಿ ಮನಸ್ಸು అందరికీ సేకముండు మరి ఆ పాపత నుంచి రక్షిస్తాను అనుకోండు ఈ లోకత్కు కొత్త దేవుడు ఓండు ఆ సులభపుర నెత్తురు కాల్స్తో బరితకు మన పాపకి శుభ్రంతుంగనానికి ಒಂದು ಡೊಲಿಯತ್ತೋ ಒಂದು ಸಮ ತುಂಗ್ತರೋ ಒಂದು ಗಿರುಡುತ್ತೆ ಅತ್ತ దేవుడు ಒಂದು మళ్ళా వాదం దేవుడు కూడా విను అయ్యో ఇదే కుశల కబురు ఇదే దేవుడు యేసుప్రేమకు సాక్ష్యం ఇదే. మరి మీరు కూడా నన్ను కూడా మన అందరూ కూడా ఈ సాక్షిని బేగెత్తుకొని మనం కెత్తవచ్చు. అయ్యో ఈ లోకమంతా కూడా మన సాక్షిగా మనం మందొచ్చు బేసికత్కని మరి మరి నన్న సాక్షిగా మనం వినాడే ఒకరు ఇల్లు పోతే నాడే మన ప్రాంతం కడ బాలాయన జరుతుకో నన్ను నిజంగా నీకు సాక్షిగా నన్ను మంతన్ దేవాంజన ప్రాంతం కూడా మాడు దేవుడు మన సాయంత్రంతో ఒకళ్ళు నిమ్మ కొత్తగా మరి యేసుప్రభుని గురించి నేను క్యాన్సర్ మీద బేళ మరి యేసుప్రభు ఇతకు బేరం నేను అనుకుంటాను మీద బేళ మరి ఓండే ఈ భూమి తిన ఆకాశం తుక్త దేవుడు ఓండే మనందరూ శాంక ఆ సులభ పొర డొలెత్త దేవుడు ఓండే డులేంజి గిరుడు అత్త దేవుడు ఓండే నీకు నాకు కొత్త బతికిదని దేవుడు ఓండే నీకు నాకు రక్షణ ఇదని దేవుడు ఓండే మనందరిని రక్షిసి ఆ పరలోకత్కి మా తీసుకోని దేవుడు ఓండే అది దేవుడు యేసుప్రభు ఆ రోజు ఏ పరికింకి ఇంకా చాలా మందికి శిశువుకింకి
ಆ ವಿಶ್ವಾಸಕ್ಕಿಂಗಿ ನಾನು మనం కూడా ಯಾಕೆ ಇಸುನ ಬಾತ್ ಎತ್ಕು మీరు కూడా నాకు సాక్షిగా మందటి మీరు కూడా సాక్షిగా నాకు మంతిరి ఇంజరే యేసుప్రభుకి వచ్చున్నాం సాక్షిగా మందటం బాత ఎత్తుకు యేసుప్రభుని శాంకమాడు మరి సావిని కత్కం సరే మరి డొల్లి దాయినా కూడా మాడు మరి సిద్ధపరిచి మందటం ఇత్తది ఆ యొక్క సాక్షిగా మందటం ఇందదానికి అర్థం అయితే కాబట్టి అలాగే మరి నిమ్మనన్న మంతకడ దేవుడు మరి ఆ యొక్క పర్లోకతో అత్తపయ మనకి గొప్ప బహుమానం అని మనకి ఈతో నన్న చిన్న ప్రాంతికితాను ఈ ప్రాంతంగా నన్ను ముగిస్తాను. దేవా నీకు వందనాకి వచ్చినాను, నేను గొప్ప దేవుడిని దేవా నీకు వందనాకు దేవా. నేను మా ముహూర్తం ఏప్రిల్కి పనుగు 1వ అధ్యాయం 8వ వచ్చినాం దేవా. మీరు నాకు సాక్షిగా మంతిరింజరే ఈ అంశం తినిపేసి మా ముహూర్తం దేవాకి మీకు వందనాకు. అవును దేవా, మమ్మ సుబ్రహ్మణ ఆత్మ ద్వారా మా బలం పొందుతాం. మా జయగతే, మా రాష్ట్రతే, మా దేశతే, ఈ ప్రపంచమంతే, లోకమంతా కూడా దేవా నీకు సాక్షిగా మా అంతం దేవా. భరత్కు నిమ్మే మాకు బలం కాబట్టి దేవా. సుబ్రహ్మణ ఆత్మ బలం నా ఆట మిందే కాబట్టి దేవా నీకు వందనాకు. అలాంటి సాక్ష్యం కలిగి మా మందరానికి సాయంత్రంగా బెచ్చం ఉంది దేవా. అది సాచి అత్తూరు మా మూడతాం, మా క్యాన్స్తాం దేవా. ఆ రోజు ఏప్రిల్కి బాతత్ కూడతారో, బాతత్ క్యాన్స్తారో, బాత పని ఏం తుంకుతున్నాం, బాతత్ కోరు మరి అనుభవిస్తారో అవన్నీ కూడా ఓరు మరి సాక్షిగా మందనానికి వారికి సాయం తుంకుతా దేవా. నేను మమ్మ కూడా అయినా నీకు సాక్షిగా మమ్మంతాం. మా బాతత్కు వాకింగ్ క్యాన్స్తాము, మా బాతకు దేవా నీవట మా మూడతాము, మా బాతత్కు దేవా ప్రార్థన జవాబు మేము పొందుకుంటాము దేవా. వాటన్నిటిని పేసి మా మీరు నింజరే నిమ్మ నిజమత దేవుడి నింజరే మా సాక్షిగా మరి మందనానికి ఆ సాక్ష్యం మా అందరికీ ప్రతి ఒక్కరికి మేము తోపేసినానికి మమ్మల్ని వాడుకుని జరు ప్రాంతకున్నాం దేవా. ఈ దూడుతో ప్రతి ఒక్కరిని మీ అందరు దీవిస్తే దేవా. మరి ఆత్మీయంగా వాళ్ళు బలపరచదు దేవా. సాక్షిగా మందనానికి సాయంత్రంగా దేవా. కొత్తగా ఉన్నవారు మీరు రచిస్తే దేవా, వద్ద మీరు సాయంత్రంగా దేవా. రచన వరకు ఈ మింజని మా ప్రాంతంగా దేవా నీకు వందనాకు దేవా. ఈ వెన్నులరి ద్వారా దేవా అనేక మంది దేవా మరి రచన పొందడానికి సాయంత్రం జరి ప్రార్థన చేసి పెట్టుకున్నాను దేవా. ఆమెన్. మరి మీ అందరికి వందనాకు దేవుడు మేము దీవిస్తాం. ఆమెన్.